WHO దీనికోసం ఏం చేసింది, ఎవరికైతే సివియర్ సిమ్టమ్స్ ఉన్నాయో వారిని అందరినీ సెపరేట్ చేసింది, మరియు సిమ్టమ్స్ లేని వాళ్ళని క్వారంటైన్లో ఉంచింది. 42 days క్వారంటైన్లో ఉంచుతుంది. 42 days ఎందుకంటే అది స్ప్రెడ్ నుంచి దాని సిమ్టమ్స్ చూపించే టైం, ఇంక్యుబేషన్ పీరియడ్ అంటాం. ఆ 42 days వరకు వాళ్ళు ఎవరిని వేరే వారితో కాంటాక్ట్ అవ్వకుండా చూసుకుంటుంది WHO. అంతేకాకుండా వారి క్లోజ్ ఫ్యామిలీ, రిలేటివ్స్ అండ్ ఫ్రెండ్స్ ఎవరితో అయితే వాళ్ళు కాంటాక్ట్లో ఉన్నారో క్రూజ్ ఎక్కడానికన్నా ముందు వారిని కూడా ట్రేస్ చేసి వారిని క్వారంటైన్లో ఉంచుతుంది. ఇండియన్స్ ఇప్పటి వరకు ఆ క్రూజ్లో ఎవరూ లేరు. సో ఈ హంటా వైరస్కి మెయిన్గా తెలుసుకోవాల్సింది, ఎక్కడైతే డస్టీగా ఉంటుందో అక్కడ క్లీన్ చేస్తున్నప్పుడు కొంచెం జాగ్రత్తగా ఉండండి. పిల్లల్ని ఆ ఏరియాస్కి వెళ్ళనివ్వకండి, ఆడుకోనివ్వకండి. హైజీన్ కండిషన్స్ మెయింటైన్ చేస్తూ ఉండండి. ఏదైనా ప్యాకేజ్డ్ ఐటమ్స్ కొనుక్కున్నప్పుడు డస్టీగా అనిపిస్తే వాటిని ఫస్ట్ క్లీన్ చేసుకోండి. రైస్ కుక్ చేసుకుంటున్నప్పుడు, వెజిటేబుల్స్ కుక్ చేస్తున్నప్పుడు వాటిని ప్రాపర్గా క్లీన్ చేసి ప్రాపర్గా వండుకున్నాకే కన్జ్యూమ్ చేయండి.